히브리오 사전입니다. 개베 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 함께 모으다 는 뜻을 가진 사용하지 않는 어원에서 유래 물웅덩이 저수지 소택지 늪 물웅덩이 우물 개벨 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 모두 같은 말입니다. 그래서 히브리어에서 개베 개베 히브리 사람들이 한국으로 코리아 로 이주를 해서 이 단어가 지금 우리 한국사람들이 사용을 하고 있는 겁니다. 개벨 개베 참 신기합니다. 저 개벨 타이들 랜드 런런드 이건 뭐 이건 아니고 요 밑에 머드 플랫 개펄 바짝 마른 호수의 진흙 바닥 이런 뜻이네요. 머드 플랫 조금 다른 뜻이겠죠. 런런드 런런드